그리고 뚜뚜루 F1 잡학사전 그것을 알려주마 보겠습니다. F1 잡학사전 그것을 알려주마. 오늘은 최초의 그랑프리입니다. 그렇습니다. 아무래도 내용을 이어서 해야 좀 그 관련 있는 걸 하려고 한 거고요. 좀 전에 다 얘기했잖아요. 뭘 그걸 잡학사전에 이 아저씨 두탕 뛰네 막 이게 쉽게 돈 벌려고 하네요 라고 생각하실 수 있습니다. 하지만 그건 최초의 F1 챔피언십 그랑프리 얘기였습니다. 뭔 소리냐? 1950 영국 그랑프리죠. 최초의 F1 챔피언십 그랑프리는 1950 영국 그랑프리라고 제가 몇 번을 강조했습니다. 예, 그때는 이런 데서 했었고요. 이게 그때 모습입니다. 뭔가 불안하신가요? 네, 그렇습니다. 트랙의 안전설비라는 건 안전이 뭔가요? 라고 하던 시기이기 때문에 그런 거 없고요. 당시는 뭐 하던 시대인가요? 알파 로메오가 씹어먹던 시기죠. 그렇습니다. 앞에 노즈 쪽 색깔만 조금 다른 무려 4대예요. 4대. 팩토리 팀만 4대예요. 거기에 3F가 있었죠. 3F는 다른 잡학사전 참고하시면 되고요. 우리 최고령 드라이버 얘기할 때 3F 얘기했었습니다. 그 3F가 활약할 때 알파 로메오입니다. 그냥 니들 다 해라 하던 그 시기. 그래서 최초 F1 챔피언십 그랑프리는 프론트로 무려 3대예요. 프론트로가 2대가 아니라 3대인데 그걸 알파 로메오가 싹쓸이를 하고 포디엄도 싹쓸이를 했습니다. 그러던 시기예요. 자, 이 경기의 포인트는 뭐냐? 이거죠. 이분이 누구시냐? 퀸 엘리자베스 더 마더. 그러니까 요게 조금 오해가 있는 경우가 많고 이제 저도 가끔 말을 잘못하는데 그 퀸 엘리자베스 2세의 어머니입니다. 그렇습니다. 그 퀸 엘리자베스의 어머니도 퀸 엘리자베스였어요. 그래서 퀸 엘리자베스 더 마더. 그 영국 여왕 퀸 엘리자베스 1세 아닙니다. 자, 왕비면 퀸이기 때문에 어려워. 그 다음에 이제 여기 마가렛 공주죠. 예, 왕족들이 죄다 오고 그 엘리자베스 2세만 뭐였더라? 출산 때문이랬나? 뭐 때문이나 하여튼 안 왔습니다. 왕족들이 다 총출동했어요. 영국 그랑프리는 서킷 바로 옆에 왕족이 저렇게 위험하게 건물이 그냥 바람 불어서 무너질까봐 걱정되는 가건물. 예, 그렇습니다. 어쨌든 아시바에 올라가 계신 그렇습니다. 어쨌든 이게 최초의 F1 챔피언십 그랑프리였습니다. 그러면 최초의 F1 시즌은 언젠가요? 말이 아다르고 어다른 거에 조심하셔야 됩니다. 최초의 F1 풀 시즌은 1947 F1 시즌입니다. 아니 이것은 무슨 개풀 뜯어먹는 소리입니까? 1950년이 최초의 F1 챔피언십 시즌이라고 하지 않았습니까? 좀 전에 맞죠? 맞는데 F1이라는 규정은 훨씬 더 전에 생겼고 F1 그랑프리는 훨씬 더 이전부터 했습니다. 문제는 그게 챔피언십이 아니었을 뿐이에요. 챔피언십인 것과 아닌 것의 차이는 챔피언십은 포인트를 모아서 챔피언을 결정하는 게 챔피언십이고 그게 없을 때는 그냥 다 그랑프리들이 각계 전투예요. 뭐 알아서들 하시오. 차의 규정은 있으니 알아서들 해봐 하고 끝인 겁니다. 그게 1947 F1 시즌이에요. 그럼 최초 F1 그랑프리는 1947년에 했겠네요. 자, 그렇지 않으니까 제가 F1 잡학사전을 하겠죠. 1946 투린 그랑프리입니다. 야, 이 참 함정 카드 엄청 많아요. 1946년 투린 그랑프리. 야, 2차 세계대전 직후죠. 이게 F1 챔피언십 규정이 정해지고 1946년 9월에 그러니까 1946 시즌에도 후반부예요. 예, 투린 그랑프리입니다. 투린이 어딘가요? 토리노입니다. 영어로 투린. 자, 우리는 이탈리아어로 토리노. 토리노 하니까 갑자기 알 것 같죠? 투린은 모르겠는데 토리노는 알 것 같아요. 그렇습니다. 그런데 이 영어로 이렇게 씁니다. 그런데 발렌티노 그랑프리라는 게 있어요. 뭐냐면 기록을 찾아보면 투린 그랑프리, 토리노 그랑프리가 최초 F1 그랑프리라면서요 하고 딱 하는데 누가 자료를 딱 들고 오는데
아니에요. 최초의 그랑프리는 발렌티노 그랑프리예요. 라고 써있는 책들이 아주 많습니다. 우리의 머리는 지금 복잡해지죠. 이게 뭐냐면 옛날 그랑프리들일수록 사료나 이런 게 좀 부정확하거나 정리가 안 된 것들이 정말 많아요. 심지어 기록도 정리 안 된 것도 많고요. 그런데 사실 이거는 이 이탈리아어로 이렇게 씁니다. 3회째 그랑프레미오 델 발렌티노입니다. 그래서 발렌티노 그랑프리라고 한 거죠. 이게 어디서 한 겁니까? 여기서 한 겁니다. 이게 어디냐면 발렌티노 파크예요. 이 발렌티노 파크가 어디냐면 토리노에 있습니다. 그러니까 발렌티노 파크에서 한 그랑프리라고 발렌티노 그랑프리라고 부르는데 이탈리아어로 영어권에서는 그걸 튜린 그랑프리라고 토리노 그랑프리라고 부르는 겁니다. 그래서 같은 놈입니다. 자, 살았다. 같은 거였다. 라고 하고 안심하시면 되고, 재밌는 건 그런데 여기서도 사진 자료에 나오는 차들이 어째 좀 전에 본 것 같다 라는 느낌이 드신다면 정확합니다. F1 챔피언십 첫 번째 시즌이었던 1950 시즌을 장악했던 그 차, 그게 1946년에도 최강이었어요. 158 알페타, 계속해서 저 차가 해먹던 시절이죠. 알파로메오의 전성시대. 그렇습니다. 자, 그러면 최초의 그랑프리는 뭐냐라고 하면, 아니 여태 최초의 그랑프리 얘기했잖아요. 뭐예요 또? 아다르고 어다르다라 그랬죠. F1이란 말이 빠졌죠. F1이라는 말을 빼면 완전히 얘기가 달라집니다. 그래서 진짜 아다르고 어달라서 이게 편집 잘해야 됩니다. 지금 제가 이거 방송한 것만도 악마의 편집을 하면 얼마나 이상한 말을 만들 수 있을지 짐작이 되시죠. 완전 틀리게 악마의 편집할 수 있잖아요. 그래서 최초의 그랑프리는 1906 프랑스 그랑프리라고 보는 사람이 꽤 많습니다. 왜 꽤 많습니다라고 하면 이게 거의 다 그렇다라고도 못하고 다수이긴 해요. 다수이긴 한데 이 자료가 희미해서 그렇습니다. 자료가 희미해서. 1906 프렌치 그랑프리, 영어로는 이렇게 쓰는데 최초의 그랑프리 이름을 이렇게 안 썼죠. 개최 당시엔. 나중에 이름이 이렇게 붙은 거예요. 최초의 이름은 이겁니다. 길어 죽겠다. 요 앞에 2는 프랑스어로 읽어야 되지만 제가 프랑스어로 못 읽으니까 2는 9번째 그랑프리 델라 아우토모빌레 클럽 데 프랑스 해가지고 드 프랑스 해야겠죠. 프랑스 자동차 클럽의 그랑프리입니다. 9번째. 저게 왜 9번째냐면은 그거부터세요. 이게 1894년 최초의 자동차 경주, 그거를 1루 세가지고 이거 9루 세는, 우리가 진짜 최초거든? 막 하려고 자동차 경주의 최초를 잇는 대회다라고 얘기하고 싶은 거예요. 이 동네는 또 역시 조금 비방용어로 쓰자면 가오로 먹고 사는 거기 때문에 최초다. 정말 중요한 겁니다. 그래서 이제 최초의 그랑프리 장면입니다. 누가 봐도 서킷 아닌 것 같은 데서 달리고 있죠. 그리고 저게 과연 그랑프리 레이스카인가 수상한 걸로 달리고 있는 이분은 이런 차에서 우승한 페렌시스입니다. 우승자. 왜 둘인가요? 이분이 페렌시스고요. 여기 라이딩 미케닉이 꼭 타야 돼요. 이때는 옆에 미케닉 한 명을 꼭 태우고 달려야 됐던 때입니다. 2인승으로. 그래서 이 페렌시스가 우승한 프랑스 그랑프리가 최초의 그랑프리인데, 이 얘기는 헝가리 그랑프리 때 다시 만날 수 있을 겁니다. 왜 헝가리 그랑프리에서 다시 만나는지는 헝가리에서 2주 뒤에 저희 얘기를 하겠습니다. 이상으로 최초의 F1 그랑프리에 대한 얘기를 할 텐데요. 이 첫 그랑프리 포스터예요. 보시면 이게 어디서 펼쳐졌냐? 플랜드 서킷 데라 사르트 1906년 르망입니다. 르망. 망 이게 나오죠. 이게 르망에 있는 굉장히 길어요. 여기가 100km가 넘는 구간에서 했었습니다. 이게 괜히 이게 나오는 게 아닙니다. F1과 르망 24시간은 그러면 연관이 있나요? 있죠. 어떻게 없겠습니까? 이게 사실은 뿌리가 같아요. 네. 같은 뿌리의 친척이었다 라고 하는 거고요. 이것으로 자팍사전에서 저 르망 24시간도 다룰 날이 있을 겁니다. 어쨌든 오늘은 아니고, 최초의 그랑프리 하니까 정말
여러 가지 아다르고 어다른 F1 챔피언십 그랑프리에서 뭐 하나 뺄 때마다 이상하게 옆길로 새더라 하는 내용으로 살펴봤던 F1 잡학사전이었습니다. 감사합니다.